हाय फ्रेंड्स, वेलकम टू अवर चैनल केमिस्ट्री कॉन्सेप्ट्स बाय वेंकटेश। फ्रेंड्स, मैं चैनल सीपीजेड की संबंधी रेगुलर इनफॉरमेशन प्रोवाइड चेसा एंड इधर के उस्मानिया यूनिवर्सिटी एंड तेलंगाना यूनिवर्सिटी की संबंधी रेटिंग्स अने सो ओक रेटिंग्स इवन मेन उद्देश्य वेब ऑप्शंस पेटेटप्पुडु यूनिवर्सिटी बेस्टो तेलियालनिस्तुन्नानु। सो ओक रेटिंग्स इवडडानिकि कूडा नेनु प्रेजेंट आ यूनिवर्सिटी लो चदुवुतुन्नटुवंटि स्टूडेंट्स दग्गरने फीडबैक तीसुकुन्नानु। लेट अस स्टार्ट दि रेटिंग अबउट काकतीय यूनिवर्सिटी। वीडियो काकतीय यूनिवर्सिटी में उ कोर्सेस, फैकल्टी, हॉस्टल्स, ट्रावलिंग, लाइब्रेरी एंड सब कैंपसेस, सो ओक अन्नी विषय एक्सप्लेन चयबोता। डोंट स्किप दिस वीडियो, वॉच कंप्लीटली। फर्स्ट टाइम मैं चैनल चूसते सब्सक्राइब अवर चैनल। लेट अस स्टार्ट दि वीडियो। फ्रेंड्स, इधर काकतीय यूनिवर्सिटी ओवरऑल इनफॉरमेशन। काकतीय यूनिवर्सिटी तेलंगाना उस्मानिया यूनिवर्सिटी तरह सेकंड एस्टाब्लिश्ड यूनिवर्सिटी एंड वेल नोन यूनिवर्सिटी। काकतीय यूनिवर्सिटी 1976 एस्टाब्लिश। सो दीन लोकेशन वच्चेसी वरंगल लो उंदी एंड कैंपस वच्चेसी अर्बन एरिया, अफिलिएशन्स बाय यूजीसी। सो दिस इज अबाउट जनरल इनफॉरमेशन अबाउट काकतीय यूनिवर्सिटी एंड काकतीय यूनिवर्सिटी मोटो मार्चिंग टुवर्ड्स अकाडमिक एक्सलेंस। सो इदैते 100% जस्टिस चेस्तुंदि फ्रेंड्स। काकतीय यूनिवर्सिटी अकाडमिक एक्सलेंस के खच्चितंगा प्रायोरिटी अनेदी इस्तुंदि। दी विषय में मात्रम ए मात्रम डाउट लेदु, 100% जस्टिस चेस्तुंदि। एंड काकतीय यूनिवर्सिटी टोटल एरिया वच्चेसी 640 acres लो काकतीय यूनिवर्सिटी उंदि। अंड दी 18 कांस्टिट्यूएंट कॉलेज उस्मानिया यूनिवर्सिटी के अच्छे कोटी वुमेन्स, निजाम कॉलेज, सिकंदराबाद पीजी कॉलेज, सैफाबाद। सो इवि सब कैंपसेस। अंड तेलंगाना यूनिवर्सिटी की तेलंगाना यूनिवर्सिटी साउथ कैंपस बिकनूर अंड सारंगापूर बीएड कॉलेज। सो आ विषयानी ना वीडियो एक्सप्लेन चूड़कते नैन डिस्क्रिप्शन लिंक वाट चूँ। अंड काकतीय यूनिवर्सिटी की वैसे टोटल 18 कांस्टिट्यूएंट कॉलेज उ अंड 529 अफिलेटेड कॉलेज उस्मानिया यूनिवर्सिटी तरवा दि सेकंड लार्जेस्ट यूनिवर्सिटी इन अवर स्टेट अमंग ऑल दीज यूनिवर्सिटीज। उस्मानिया यूनिवर्सिटी तरह इध सेकंड लार्जेस्ट यूनिवर्सिटीज अंड दी टोटल 18 कांस्टिट्यूएंट कॉलेज उ। सो सब कैंपस 18 सब कैंपस एक्ने विषयानी वीडियो क्लियर एक्सप्लेन। 18 सब कैंपस ये प्लेस हनमकोंड, निर्मल, खम्मम, जनगन, जयशंकर भूपालपल्ली, महबूबाबाद अं कोत्तगूडम, भद्राद्री कोत्तगूडम। सो ई प्लेसेस लो 18 कांस्टिट्यूएंट कॉलेजेस उन्नाई। अंड काकतीय यूनिवर्सिटी नेनु चेप्पिन विधंगा दिस इज द ब्रीफ हिस्टरी अबाउट काकतीय यूनिवर्सिटी। फस्ट उस्मानिया यूनिवर्सिटी की ओक पीजी सेंटर गा उंडेदी। तर्वात 1976 दिस वाज एस्टाब्लिश्ड एज ए यूनिवर्सिटी, यूनिवर्सिटी लागा दीन्नि स्थापिंचडं जरिगिंदी। सो दिस इज ब्रीफ इंट्रोडक्शन अबाउट काकतीय यूनिवर्सिटी। अंड फ्रेंड्स, ఇక్కడ మీరు చూడొచ్చు కాకతీయ యూనివర్సిటీ కోర్సెస్. ఒకవేళ మీ కోర్స్ ఉందో లేదో తెలుసుకోవాలంటే దీంతో చూసుకోండి. మీ కోర్స్ అసలు కాకతీయ యూనివర్సిటీ ఆఫర్ చేస్తుందా లేదా అనే విషయం తెలుసుకోండి. అండ్ దీస్ ఆర్ సమ్ మోర్ కోర్సెస్ విచ్ ఆఫర్ కాకతీయ యూనివర్సిటీస్. సో మీ కోర్స్ ఉందో లేదో ఒకసారి క్లియర్గా చెక్ చేసుకోండి. సో దట్ మీరు వెబ్ ఆప్షన్స్ పెట్టేటప్పుడు మీకు చాలా హెల్ప్ఫుల్గా ఉంటుంది. అండ్ దీస్ ఆర్ సమ్ మోర్ కోర్సెస్ విచ్ ఆఫరింగ్ బై కాకతీయ యూనివర్సిటీ. సో ఒకసారి మాత్రం క్లియర్గా చూసుకోండి ఫ్రెండ్స్. చాలామంది నాకు అడుగుతూ ఉన్నారు, అన్నా మేము ఈ కోర్స్ పెట్టుకోవాలనుకుంటున్నామన్నా కానీ మాకు ఆ యూనివర్సిటీలు ఉందో లేదో తెలియదన్నా అంటున్నారు. సో మీ స్క్రీన్ పైన చూడొచ్చు అసలు ఏ కోర్సులు ఉన్నాయనేది. సో దీస్ ఆర్ సమ్మర్ కోర్సెస్ ఫ్రెండ్స్. నేను కాకతీయ యూనివర్సిటీ హాస్టల్స్కి ఇస్తున్నటువంటి రేటింగ్ 4.5 out of 5. దీస్ ఆర్ సమ్ పిక్చర్స్ విచ్ ఆర్ దేర్ ఇన్ కాకతీయ యూనివర్సిటీ. పద్మాక్షి లేడీస్ హాస్టల్ విచ్ ఈస్ దేర్ ఇన్ కాకతీయ యూనివర్సిటీ అండ్ డాక్టర్ బిఆర్ అంబేద్కర్ హాస్టల్ ఈజ్ దేర్ ఇన్ కాకతీయ యూనివర్సిటీ. అండ్ దిస్ ఈజ్ సమ్ మోర్ న్యూ హాస్టల్ కాకతీయ యూనివర్సిటీ. ఫ్రెండ్స్, కాకతీయ యూనివర్సిటీకి హాస్టల్ అడ్మిషన్ ఆల్రెడీ రిలీజ్ అయింది. సో మీరు హాస్టల్ అడ్మిషన్ ఏ విధంగా తీసుకోవాలి, ఏ యూనివర్సిటీలో ఎంత ఫీజు ఉంటుంది అనేవి నేను సపరేట్ వీడియోస్ చేస్తాను. యూ నీడ్ నాట్ టు వరీ. ప్రతి యూనివర్సిటీ గురించి మీకు అప్డేట్ అయితే మన ఛానల్ నుంచి అందుతుంది. సో మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. సో హాస్టల్ ఫెసిలిటీస్ ఇన్ కాకతీయ యూనివర్సిటీ. వైఫై ఫెసిలిటీ అవుతుంది ఫ్రెండ్స్ కాకతీయ యూనివర్సిటీలో. అండ్ ఫుడ్, అన్లిమిటెడ్ ఫుడ్ ఉంటుంది. పర్ రూమ్కి 3 to 4 మెంబర్స్ అయితే ఉన్నారు. అండ్ 24/7 కరెంట్ ఫెసిలిటీ ఉంది. సో గర్ల్స్ హాస్టల్ దగ్గర సెక్యూరిటీ అయితే ఉంది. నో రీడింగ్ రూమ్స్ ఇన్సైడ్ ది హాస్టల్. సో ఫ్రెండ్స్, కొన్ని ఓల్డ్ హాస్టల్స్ ఉన్నాయి. సో ఆ హాస్టల్స్లోనే అయితే ఇన్సైడ్ రీడింగ్ రూమ్స్ అనేవి లేవు. సో దీస్ ఆర్ సమ్ ఫెసిలిటీస్ ఇన్ కాకతీయ యూనివర్సిటీ హాస్టల్. కాకతీయ యూనివర్సిటీ హాస్టల్స్కి నేను ఇస్తున్నటువంటి రేటింగ్ 4.5 out of 5. సో ఫుడ్ అనేది పర్లేదు ఫ్రెండ్స్, ఫుడ్ అనేది బాగానే ఉంటుంది. కంపేర్ విత్ ఓయూతో కంపేర్ చేస్తే అంత బాగోకున్నా ఇట్స్ ఓకే, వీ కెన్ అడ్జస్ట్. ఒకవేళ అడ్జస్ట్ అయ్యే మైండ్ సెట్ ఉంటే కాకతీయ యూనివర్సిటీ హాస్టల్స్ ఆర్ రియల్లీ గుడ్. సో కాకతీయ యూనివర్సిటీ హాస్టల్స్కి నేను ఇస్తున్న రేటింగ్ 4.5 out of 5. సో ట్రావెలింగ్కి నేను ఇస్తున్న రేటింగ్ 3.2 out of 5. ఫ్రెండ్స్, దీని లొకేషన్ వరంగల్ అయినప్పటికీ ఇది వరంగల్ నుంచి 10 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది ఫ్రెండ్స్. అండ్ హన్మకొండ నుంచి ఒక 5 కిలోమీటర్స్ డిస్టెన్స్లోనే ఉంటుంది.
సో ట్రాన్స్పోర్ట్ అనేది కొంత ఇబ్బంది. బసెస్ అవి ఉన్నప్పటికీ కొంత వేరే జిల్లా నుంచి వచ్చే వాళ్ళకి స్టార్టింగ్లోనే అయితే ఇబ్బంది పడాల్సి వస్తుంది ట్రావెలింగ్ విషయంలో. ఓన్ బైక్ ఉంటే కాకతీయ యూనివర్సిటీలో నో ప్రాబ్లం, కానీ లేకపోతే కొంత ట్రావెలింగ్ విషయంలోనైతే ఇది ఇబ్బంది పడాల్సి వస్తుంది. కాకతీయ యూనివర్సిటీకి ఆ ట్రావెలింగ్కి నేను ఇస్తున్న రేటింగ్ 3.2/5. ఇవి కాకతీయ యూనివర్సిటీ నేను చెప్పిన విధంగా 18 కాన్స్టిట్యూయెంట్ కాలేజ్. సో ఈ యొక్క కాన్స్టిట్యూయెంట్ కాలేజెస్ ఎక్కడున్నాయి అనే విషయాన్ని కూడా నేను మీకు నెక్స్ట్ స్లైడ్స్లో ఎక్స్ప్లెయిన్ చేస్తాను. యూ నీడ్ నాట్ టు వారీ. కాకతీయ యూనివర్సిటీ ట్రావెలింగ్కు నేను ఇస్తున్న రేటింగ్ 3.2/5. నెక్స్ట్ కాకతీయ యూనివర్సిటీ లైబ్రరీ విషయానికి వద్దాం ఫ్రెండ్స్. సో లైబ్రరీ అయితే మరీ పెద్దగానే అయితే ఉండదు, లిమిటెడ్ సీట్సే ఉంటాయి. సో కాకతీయ యూనివర్సిటీ లైబ్రరీ అనేది ఇట్స్ నాట్ మచ్ బిగ్ లైబ్రరీ. మనం 3 పాయింట్స్ ఇవ్వచ్చు 3.5/5. కాంపిటేటివ్ బుక్స్ దొరుకుతాయి కానీ నాట్ మచ్ లార్జ్. సో మనము అని ఎక్స్పెక్ట్ చేసినంతగానైతే లైబ్రరీ ఫెసిలిటీ లేదు కాకతీయ యూనివర్సిటీలో. కానీ స్టూడెంట్స్ చాలా మటుకు ఏం చేస్తారంటే వారి యొక్క హాస్టల్స్లో 3 to 4 మెంబర్సే ఉంటారు కాబట్టి హాస్టల్స్ రూమ్లో చదువుకోవడానికి ప్రయారిటీ ఇస్తారు. అండ్ అవుట్ సైడ్స్ చెట్లు అవి ఉంటాయి కదా, సో అటువంటి అట్మాస్ఫియర్లో చదువుకునే వాళ్ళు ఆ అట్మాస్ఫియర్లో చదువుతారు. లైబ్రరీకి అయితే 3.0/5, మరీ మీరు ఊహించినంత పెద్దగానైతే ఉండదు ఫ్రెండ్స్. దీస్ అబౌట్ కాకతీయ యూనివర్సిటీ లైబ్రరీ. అండ్ నెక్స్ట్ ఫ్రెండ్స్, సబ్ క్యాంపసెస్ ఎక్కడెక్కడ ఉన్నాయి? సో వీటిని సబ్ క్యాంపసెస్ అనే బదులు కాన్స్టిట్యూయెంట్ కాలేజెస్ అంటారనమాట. ఇవి కాకతీయ యూనివర్సిటీకి సంబంధించిన సబ్ క్యాంపసెస్. ఒకటి వరంగల్, నెక్స్ట్ వరంగల్ కాకతీయ యూనివర్సిటీ క్యాంపస్. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ మీరు చూడొచ్చు, దీస్ ఆర్ సమ్ క్యాంపసెస్ అండ్ సబ్ క్యాంపసెస్ విచ్ ఆఫరింగ్ కాకతీయ యూనివర్సిటీ. సో కొత్తగూడెం, ఖమ్మం, నిర్మల్, జనగాన్, మహబూబాబాద్, భూపాలపల్లి డిస్టిక్. సో దానికి సంబంధించిన ప్రిన్సిపల్స్ అండ్ వారి యొక్క నంబర్స్. ఒకవేళ మీకు ఈ కాలేజెస్లో జాయిన్ కావాలంటే యూ కెన్ కాంటాక్ట్ దెమ్ అండ్ దీస్ ఆర్ దోస్ ప్రిన్సిపల్స్. సో కాకతీయ యూనివర్సిటీ సబ్ క్యాంపసెస్కు నేను ఇస్తున్న రేటింగ్ 3.0/5. ఎందుకన్నా ఎందుకు 3.0 ఇస్తున్నారంటే ఇవి యూనివర్సిటీ నుంచి చాలా దూరంలో ఉన్నాయి ఫ్రెండ్స్. ఒకవేళ ఏమైనా ఇన్ఫర్మేషన్ కంపల్సరీగా యూనివర్సిటీకి వెళ్ళాల్సింది ఉంటే మట్టుకు ఖచ్చితంగా ప్రాబ్లం అవుతుంది. అందును బట్టి నేను కాకతీయ యూనివర్సిటీ సబ్ క్యాంపసెస్కు 3.0/5. మళ్ళీ కొన్ని సబ్ క్యాంపసెస్లో ఫ్యాకల్టీ కూడా అంత మరీ ఎక్స్పెక్ట్ చేసినంత లేదు అండ్ ఫెసిలిటీస్ కూడా అంత ఎక్స్పెక్ట్ చేసినంత లేదు కాబట్టి సో కాకతీయ యూనివర్సిటీ సబ్ క్యాంపసెస్కి నేను ఇస్తున్న రేటింగ్ 3.0/5. దిస్ అబౌట్ సబ్ క్యాంపసెస్. నెక్స్ట్ ఓవరాల్ రేటింగ్ ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు కాకతీయ తెలంగాణ యూనివర్సిటీ ఓవరాల్ రేటింగ్ నేను 3.5/5 ఇచ్చాను. అండ్ ఉస్మానియా యూనివర్సిటీ ఓవరాల్ రేటింగ్ 4.5/5 ఇచ్చాను. దెన్ కాకతీయ యూనివర్సిటీకి ఓవరాల్ రేటింగ్ మనం ఇద్దాం. ఇప్పుడు కాకతీయ యూనివర్సిటీకి మనం ఓవరాల్ రేటింగ్ ఎంత ఇవ్వచ్చు అంటే 4.0/5. ఫ్రెండ్స్, కాకతీయ యూనివర్సిటీ తెలంగాణలో ఉస్మానియా యూనివర్సిటీ తర్వాత ది లార్జెస్ట్ యూనివర్సిటీ. ఈవెన్ 2 ఇయర్స్ బ్యాక్ వరకు 2018 వరకు దే కండక్ట్ దేర్ ఓన్ ఎంట్రెన్స్ ఎగ్జామ్. సో ఓన్గా ఎంట్రెన్స్ ఎగ్జామ్ కూడా కండక్ట్ చేయడం జరిగింది. కాకతీయ యూనివర్సిటీ ఎంట్రెన్స్ ఎగ్జామ్ కండక్ట్ చేసేది. ఈవెన్ 2018లో కాకతీయ కేయూ సెట్ అని ఆన్లైన్ ఎగ్జామ్ కూడా కండక్ట్ చేయడం జరిగింది. సో ఆ మాత్రం ఫెసిలిటీస్ ఉన్నాయి, అంత కేపబుల్ ఉన్న యూనివర్సిటీ. ఓయూ తర్వాత సిపిజెట్లో ఉన్నటువంటి ది బెస్ట్ యూనివర్సిటీ కాకతీయ యూనివర్సిటీ. అండ్ ప్రాబ్లం వచ్చేసి ఫ్రెండ్స్, మీకు ఇక్కడ చాలా క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నాను. ఒకవేళ మీరు కాంపిటేటివ్కు ప్రిపేర్ అవ్వాలి అనుకుంటే మీకు సెల్ఫ్ ప్రిపరేషన్గా అయితే కాకతీయ యూనివర్సిటీ ఓకే ఫ్రెండ్స్. కానీ మీరు ఒకవేళ నేను కోచింగ్ తీసుకోవాలనుకుంటున్నాను అన్నా అంటే కాకతీయ యూనివర్సిటీ దగ్గరలో చెప్పుకోదగ్గ కోచింగ్ సెంటర్స్ అయితే లేవు. ఒకవేళ మీరు కోచింగ్ తీసుకోవాలి అనే ఆలోచనలో ఉంటే కాకతీయ యూనివర్సిటీ ఈజ్ నాట్ సూటబుల్ టు యూ. కానీ సెల్ఫ్ ప్రిపరేషన్కి ఇట్స్ ఓకే. అండ్ వన్ మోర్ ప్రాబ్లం వచ్చేసి సైన్స్ స్టూడెంట్స్ అండ్ మ్యాథ్స్ స్టూడెంట్స్కి అయితే కాకతీయ యూనివర్సిటీలో అటెండెన్స్ అనేది మ్యాండేటరీ అండ్ ఇంగ్లీష్ స్టూడెంట్స్. సో కొన్ని కోర్సెస్కి అయితే అటెండెన్స్ కంపల్సరీగా ఉంది. సో ఆ కోర్సెస్ ఏంటి అనేది డీప్గా తెలుసుకొని జాయిన్ అవ్వండి జాయిన్ అయ్యే ముందు. ఒకవేళ మీరు కాంపిటేటివ్కు ప్రిపేర్ అయితే ఇది ఫ్రెండ్స్, ఒకవేళ మీరు సబ్జెక్టుకు ప్రిపేర్ అయితే మట్టుకు కాకతీయ యూనివర్సిటీని ప్రిఫర్ చేయొచ్చు. అంటే నేను నెట్ సిట్ గేట్ రూపంలో వెళ్ళాలనుకుంటున్నాను అన్న అంటే అక్కడ ఉన్న ఫ్యాకల్టీ అనేది బాగానే ఉంది. సో యూ కెన్ ప్రిఫర్ కాకతీయ యూనివర్సిటీ ఫర్ సబ్జెక్ట్ నాలెడ్జ్. సబ్జెక్ట్ రూట్లో వెళ్ళాలనుకునే వాళ్ళు ప్రిఫర్ చేయొచ్చు. అండ్ ఆ నెట్ సెట్ గేట్ కోచింగ్స్ కూడా కోచింగ్ సెంటర్స్ అయితే లేవు, ప్రొఫెసర్స్ చెప్పేది వినాలి అండ్ వాళ్ళు కూడా బాగానే చెప్తారు ఫ్రెండ్స్. ఒక ఇది మాత్రం సబ్జెక్టుకు సబ్జెక్ట్ నేర్చుకోవడానికి కాకతీయ యూనివర్సిటీ ఈజ్ రియల్లీ గుడ్. బట్ ఫర్ కాంపిటేటివ్ స్టూడెంట్స్ గ్రౌండ్ అనేది ఉంటుంది అండ్ కోచింగ్ సెంటర్స్ అనేవి ఒకటి లేవు. ఒకవేళ మీరు సెల్ఫ్గా ప్రిపేర్ కాగలుగుతామంటే యూ కెన్ గో టు కాకతీయ యూనివర్సిటీ. సో కాకతీయ యూనివర్సిటీకి వీటన్నింటిని దృష్టిలో పెట్టుకొని నేను ఇస్తున్నటువంటి రేటింగ్
4.0 అవుట్ ఆఫ్ 5. వెబ్ ఆప్షన్స్ పెట్టే ముందు మన ఛానల్ నుంచి అన్ని యూనివర్సిటీస్కు సంబంధించిన వీడియోస్ అనేవి వస్తాయి. సో మీరు ముందు వెబ్ ఆప్షన్స్ పెడితే మీకు ముందు సీట్ అలాట్మెంట్ అవుతుంది, మంచి కరీర్ వస్తుంది అనేది ఏం లేదు. మీరు ఎప్పుడు సీట్ అలాట్మెంట్ పెట్టినా ర్యాంక్ బేస్డ్గానే 5th డేట్ తర్వాతనే సీట్ అలాట్మెంట్ జరుగుతుంది. మీరు లాస్ట్ రోజు పెట్టినా మీ ర్యాంక్ బేస్డ్గానే జరుగుతుంది. కాబట్టి మీరు లేట్ పెట్టారు కాబట్టి మీకు సీట్ రాదు అట్లేం లేదు. సో ఈ యొక్క అన్ని వీడియోస్ నేను అప్లోడ్ చేస్తాను కాబట్టి ఈ యొక్క అన్ని వీడియోస్ చూసేంత వరకు వెయిట్ చేసి అప్పుడు మాత్రమే వెబ్ ఆప్షన్స్ పెట్టండి. అండ్ మన ఛానల్లో వెబ్ ఆప్షన్స్ ఏ విధంగా పెట్టాలి అనే వీడియోస్ కూడా మన యూట్యూబ్ ఛానల్లో అప్లోడ్ చేస్తాను. సో యొక్క ఇన్ఫర్మేషన్ అంతా కూడా మీరు మిస్ కాకూడదు అనుకుంటే మన ఛానల్ లైక్ చేయండి. హోప్ యూ లైక్ దిస్ వీడియో అండ్ ప్లీజ్ షేర్ దిస్ వీడియో టు యువర్ ఫ్రెండ్స్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్యూచర్లో నేను మీకు మరింత ఇన్ఫర్మేషన్ అయితే ప్రొవైడ్ చేస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అవర్ ఛానల్.